내일도 시원한 옷차림 하셔야겠습니다. 낮 동안 초여름 더위가 이어질 텐데요. 먼지 걱정 없이 대기질도 청정하겠습니다. 내일 출근길은 오늘보다 온화합니다. 서울과 부산은 16도, 대구는 15도로 출발해서 한낮에는 서울과 대전 27도, 광주 26도 등 내륙을 중심으로는 25도로 웃돌며 덥겠습니다. 내일도 맑은 하늘에 가끔 구름 많을 텐데요. 오전부터 자외선이 매우 강하겠습니다. 외출 시 사외선 차단에 신경 쓰셔야겠고요. 호흡기에 해로운 고농도 오존에도 주의가 필요합니다. 오늘 밤 제주에는 약한 비가 내리겠고요. 밤사이 충청과 남부 지역에는 짙은 안개가 끼는 곳이 있겠습니다. 교통 안전에 주의하셔야겠습니다. 모레 새벽에 중부지방을 시작으로 전국 곳곳에 비가 내리겠고요. 일요일과 월요일 사이에는 전국에 많은 비가 내리겠습니다. 날씨였습니다.